ވެފަ އެބައޮތް. އިނގޭތޯ؟ އެހެންވީމަ ގާނޫނު އަސާސީގަ ބަޔާން ކުރެވިފައިވާ އުސޫލުތަކާ ޚިލާފަށޭ އަބްދުﷲ ގާޒީއާ މެދު ކަންތައް ކުރެވުނީ. އިނގޭތޯ؟ އެހެންވީމަ އެކަން އަޅުގަނޑުމެން ކުށްވެރި ކުރީ. އިނގޭތޯ؟ ހަމަ އެފަދައިން ކުރިންވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން ގާނޫނު އަސާސީގަ ކަނޑައެޅިގެން ހަމަ ބަޔާންކޮށްފަ އެބައޮވޭ ގާނޫނު އަސާސީ ހިމާޔަތް ކުރުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވާޖިބެކޭ. އިނގޭތޯ؟ އެކަމަކު، ގާނޫނު އަސާސީ ހިމާޔަތް ކުރުމަށް ގާނޫނު އަސާސީން ހަވާލުކޮށްފައި ފަރާތުން ގާނޫނު އަސާސީ މުގުރާލީމަ އެ ކުރެވެނީ ވަރަށް ދެރަ ކަމެއް. އެހެންވީމަ އެކަމާ އިހްތިޖާޖު ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ނުކުތީ. އިނގޭތޯ؟ މުއްތަލިބް އެބައޮތްތޯ އެއްޗެއް އިތުރު ވިދާޅުވާން؟ ދެން ހަމަ އެކަމާ ގުޅިގެން އެއްޗެއް ދަންނަވާނަމަ، ތިބޭފުޅުން ވެސް ފާހަގަކުރެވިފަ ހުންނާނެ އަޅުގަނޑުމެން މުޒާހަރާ ކުރަމުން ދިޔައިރުވެސް، ފުލުހުން ހަމަ ތަފާތު މަރުހަލާތަކުގަ ޓިއާ ގޭސް ޖަހާ، ޕެޕަރ ސްޕްރޭ ޖަހާ، މުޒާހަރާ ރޫޅާލާފަ އެބަހުރި. ހަމަނުޖެހުމެއް ވެސް ނުހިނގާ. އެހެންނަމަވެސް ހަމަ އެ ސަރަހައްދުގަ ތިބޭއިރު، ފޮނުވާލަން އެބޭފުޅުންނަށް އަންނަ އޯޑަރަކަށް އެބޭފުޅުން ތަބާވާން ޖެހޭތީ، އެގޮތަށް އަމަލު ކުރައްވަނީ. އެއީ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތް. އެބޭފުޅުން އަޅުގަނޑުގެ އެއްގޮތަސް ގަބޫލެއް ނުކުރެވޭ. އެބޭފުޅުން އަމިއްލައަށް ފެނިގެން، އެތަނަށް ވަޑައިގެން، އަޅުގަނޑުމެންނަށް ހަމަލާ ދޭން މަސައްކަތް ކޮށްފާނެ ކަމަކަށް އިނގޭތޯ. އެހެންވީމަ އޭރުވެސް އެބޭފުޅުން އޯޑަރަކަށް އަމަލު ކުރެއްވި. އެހެންނަމަވެސް، އިއްޔެގެ ފެނިގެން ދިޔަ ހާދިސާވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މިހާރު އެއޮތީ ޣައިރު ގާނޫނީ ސަރުކާރެކޭ، އެ ސަރުކާރެއް ގަބޫލެއް ނުކުރާނަމޭ، ސަރުކާރު ވައްޓާލާނަމޭ. އިނގޭތޯ؟ އެހެންވީމަ، މުޅިން ތަފާތު މަރުހަލާއެއްގަ އަސްލު އެބޭފުޅުން މުޒާހަރާ ވަޑައިގެންނެވިވެސް. އަޅުގަނޑުމެން ކޮންއިރަކުތޯ ވިދާޅުވީ ސަރުކާރު ވައްޓާލާނަމޭ؟ އެގޮތަށް ވިދާޅުވެފަ އެބޭފުޅުން ހަމަ އެތަނަށް ވަޑައިގެންނެވި ކަމަށް ޚަބަރުތަކުން އަޅުގަނޑުމެންނަށް ފެނިފަ އޮތީ. އެހެންވީމަ، އެގޮތަށް އެބޭފުޅުން ވަޑައިގެންނެވީމާ، އަޅުގަނޑުމެން ކުރި މުޒާހަރާ ވަރަށް ތަފާތު. އަޅުގަނޑުމެން މުޒާހަރާގެ ތަފާތު މަރުހަލާތަކުގަ ދަންނަވަމުން ގެންދެވި. ތިބޭފުޅުން މުޒާހަރާގަ ވިދާޅުވުމެއް ނޫންތޯ ސަރުކާރު ވައްޓާލާނަމޭ، ސަރުކާރު ވައްޓާލަން ޖެހޭނެ؟ އަޅުގަނޑުމެން އަބަދުވެސް ދަންނަވަމުން ގެންދިޔައީ، ސަރުކާރު ޒިންމާދާރު ކުރުވާނަމޭ، ގާނޫނު އަސާސީގެ ތެރެއަށް ވައްދާނަމޭ، ސަރުކާރު ވައްޓާލާނަމޭ ވިދާޅުވީ ނޫންތޯ ހަމަ ތަކުރާރުކޮށް ތިބޭފުޅުންގެ މުޒާހަރާގަ؟ ސަރުކާރު ވައްޓާލާނަމޭ އަޅުގަނޑުމެން އެންމެ ފަހަރަކުވެސް ތިބޭފުޅުންގެ ޕާޓީ ނޫން އަޅުގަނޑު މި ދަންނަވަނީ، ތިބޭފުޅުން ބައިވެރިވާ ޕާޓީތައް ގުޅިގެން ކުރި މުޒާހަރާގަ. މުޒާހަރާގަ އެހެން މީހަކު ވިދާޅު ނުވާނެކޭ ނޫން އިނގޭތޯ، އެބޭފުޅުން ވިދާޅުވެފަ ވެދާނެ. ކޮބާތޯ އެ ދެ މުޒާހަރާތައް؟ އަޅުގަނޑުމެން ހަމަ ތަކުރާރުކޮށް ދަންނަވަމުން ގެންދިޔައީ މަގުމަތިން މި ސަރުކާރު ވައްޓާލާކަށް ނޫނޭ އަޅުގަނޑު މަސައްކަތް ކުރަން މިދަނީ. އަޅުގަނޑުމެން މިއަދު މި ކުރާ މުޒާހަރާ މާދަމާވެސް ހުއްޓާލާނަމޭ، ރައީސް ނަޝީދު ގާނޫނު އަސާސީގެ ތެރެއަށް ވަންނަވާށޭ. އޭރުން އަޅުގަނޑުމެން މިތިބީ މުޒާހަރާ ހުއްޓާލާށޭ. އެ ޝަރުތު ގަބޫލު ނުކުރެވުނޭ. ރިޔާޒް އެއްޗެއް ކުޑަ އެއްޗެއް އިތުރު ކޮށްލަން. އިނގޭތޯ، ދެ މުޒާހަރާގަ އެބަ ވަރަށް ބޮޑު ދެ ތަފާތު. އިނގޭތޯ، އެއީ އަޅުގަނޑުމެން މުޒާހަރާ ނުކުތް އިރުގަ ސުޕްރީމް ކޯޓުން އެބަ އޮވޭ އަމުރު ނެރުއްވާފަ. އިނގޭތޯ، އަބްދުﷲ ގާޒީ ދޫކޮށްލުމަށް، އަބްދުﷲ ގާޒީ ހައްޔަރުކުރެވިފަ ވަނީ ގާނޫނު އަސާސީއާ ޚިލާފަށް ކަމަށް، ގާނޫނުތަކާ ޚިލާފަށް ކަމަށް. އިނގޭތޯ، ޕްރޮސިކިއުޓަރ ޖެނެރަލް އެބަ އެގޮތަށް އަމުރު ނެރުއްވާފަ. ކްރިމިނަލް ކޯޓުން އެބަ. އިނގޭތޯ، އެހެން މި ހުރިހާ ގާނޫނީ ޑޮކިއުމެންޓްސްތަކަކާ އެއްކޮށް އަޅުގަނޑުމެން ނުކުތީ. އިނގޭތޯ، ފުރިހަމަ ހެއްކާ އެއްކޮށް ސަރުކާރުން އެ ކުރަނީ ޣައިރު ގާނޫނީ އަމަލުތަކެކޭ. އިނގޭތޯ، އެހެން އެ ކަންތައްތައް ހުއްޓުވުމުގެ ގޮތުންނޭ އަޅުގަނޑުމެން މި ނުކުތީ. އެކަމު އިއްޔެގެ މުޒާހަރާގަ ހަމަ އެމްޑީޕީގެ އެ ބޭއްވުނު ޖަލްސާ ގޮވާލެވުނު ސަރުކާރު ވައްޓާލުމަށް. އިނގޭތޯ، ޣައިރު ގާނޫނީ ސަރުކާރެކޭ. އެކަމު ކޮބާތޯ އޭގެ ލީގަލް ބެކިން؟ ގާނޫނީ ގޮތުން ކޮބާތޯ އެ ބޭފުޅުންނަށް އޮތް އެކަމުގެ ހެއްކަކީ؟ އެއްވެސް ތާކުންނެއް ނެތް، ސުޕްރީމް ކޯޓަކުން ވެސް ނެތް، ނޫނީ ގާނޫނީ އެހެން މުއައްސަސާއަކުން ވެސް ނެތް، މިހާރު އޮތީ ޣައިރު ގާނޫނީ ސަރުކާރެކޭ. މިހެން ވަރަށް ބޮޑު ތަފާތެއް އެބަހުރި ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިޔާޒް ވިދާޅުވަނީ އޭރުގަ ބުނެވިދާނޭ ސަރުކާރު ވައްޓާލާނަމޭ. އެހެނެއް ނޫން އަޅުގަނޑު މި ދަންނަވަނީ. އިނގޭތޯ؟ ބުނެވިދާނެއެކޭ އެހެނެއް ނޫން. އަޅުގަނޑުގެ ވާހަކަޔަކީ އޭރުގަ ސަރުކާރުން ކަންތައް ކުރައްވަމުން ގެންދެވީ ގާނޫނާ ގާނޫނު އަސާސީއާ ޚިލާފަށޭ. އިނގޭތޯ؟ އެގޮތަށް ކަނޑައެޅޭނެ ވަރަށް ސާބިތު ހެކި އެބަ ހުއްޓޭ. އިނގޭތޯ؟ އެހެން އަޅުގަނޑުމެން ނުކުތީ ހަމަ ސާބިތު ހެއްކާ އެއްކޮށް، އިނގޭތޯ؟ ވަރަށް ހަރުދަނާ ކޯޒެއްގެ އަޅުގަނޑުމެން ނުކުތީ. އިނގޭތޯ؟ އެކަމު އިއްޔެގެ މުޒާހަރާގަ އެ ބޭފުޅުން ގޮވާލި ކަންތައްތައް އެ ޣައިރު ގާނޫނީ ސަރުކާރެކޭ. މިއިން އެއްވެސް ކަމެއްގެ ފަހަތުގަ ނެތޭ އެއްވެސް ހަރުދަނާ ކަމެއް. އިނގޭތޯ؟ އެއްވެސް ގާނޫނީ ޝަޚްޞަކު ނެތޭ އެގޮތަކަށް ކަނޑައަޅާފައި މި ޣައިރު ގާނޫނީ ސަރުކާރެކޭ. އެހެން ވަރަށް ބޮޑު ތަފާތެއް އެބަހުއްޓޭ ދެން. މުއްތަލިބް ވެސް ތި ފާހަގަކުރެއްވި، ތިބޭފުޅުން އެއްވެސް ގޮތަކަށް ބޭނުމެއް ނޫނޭ އެހެންނޫންތޯ މަގުމަތިން ވެރިކަން ވައްޓާލާކަށް. ނަމަވެސް ތިބޭފުޅުން ބައިވެރިވި މުޒާހަރާގަ އެހެން ބަޔަކު އެގޮތަށް އަދި ވިދާޅުވުމަކީ ތިބޭފުޅުންނާ ބެހޭ ކަމެއް ނޫނޭ. މިހާރު މި އަޅުގަނޑުމެންނާ ބެހޭ ކަމެއް ނޫނޭ، އެހެނެއް ނޫން މުޅިއަކު މި ދަންނަ. އަޅުގަނޑުމެން ޒިންމާ ނަގަން ޖެހޭނެ އަޅުގަނޑުމެން ބައިވެރިވާ ތަނެއްގަ ބަޔަކު ދައްކާ ވާހަކައެއް، އަޅުގަނޑުމެންނަށްވެސް ހަމަ ޝާމިލުވާނެ އިނގޭތޯ، އެ ވާހަކަ އެގޮތަށް ދެކެވުނީމަ. ކޮންމެ އަޅުގަނޑުމެން އެއިން ބަރީއަވާން ދައްކާ ވާހަކައެއް ނޫން. އެކަމަ އަޅުގަނޑުމެން އަބަދުވެސް ހަމަ ތަކުރާރުކޮށް ދަންނަވަމުން ގެންދިޔައީ އަޅުގަނޑުމެން ބޭނުންވަނީ ރައީސް ނަޝީދު ގާނޫނު އަސާސީއެއް ބޮލަވާ ގާނޫނު އަސާސީ ނެގެހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރުމަށޭ. އިނގޭތޯ؟ އެހެންވީމަ އެ ފުރުސަތު އެބޭފުޅާ ތަފާތު މަރުހަލާތަކުގަ ލިބެމުން ދިޔައީ. އެހެންނަމަވެސް އެންމެ ފަހު ވަގުތަށް، ފަހު ވަގުތުގަވެސް ބޭނުން ނުކުރެވި ދިޔައީ. އެ ސަބަބު އެނގިލައްވާނެ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ. އަދި ކޮންމެ ސަބަބުތަކާ ހުރެ ނަމަވެސް ހަމަ ތިބޭފުޅުން ވެސް ކުރި މުޒާހަރާ، އަދި އިއްޔެ ވެސް މުޒާހަރާ ހިނގައިގެން މި ދިޔައީ ރައްޔިތުންނަށާ އާއްމުންގެ މުދަލަށް ވަރަށް ބޮޑު، އަދި ދައުލަތުގެ މުދަލަށް ގެއްލުންތަކެއް ލިބިއްޖެ. ދެން މިހާރު މިހާރަށް މިކަންކަން ހަމަޔަކަށް އެޅުވުމަށް ކުރެވިދާނެ ކަންތައްތަކެއް ކޮބާތޯ ތިބޭފުޅުންގެ ޕާޓީން ގަބޫލު ކުރައްވާ ގޮތުގަ؟ އާދެ، އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ ހަމަ އެންމެ މުހިއްމު ކަމަކީ ހުރިހާ ސިޔާސީ ޕާޓީތަކުން ވެސް އިނގޭތޯ، ސިޔާސީ މަސްލަހަތު ފަހަތަށް ޖެއްސުމަށް ފަހުގަ ގައުމީ މަސްލަހަތު ކުރިއަށް ނެރެގެން އެންމެން އެއްބައިވަންތަ ކަމާއެކު މަސައްކަތްކޮށް، ގައުމު ކުރިއަރުވާ ތަރައްގީ ކުރުމަށް މަސައްކަތް ކުރުން. އެއީ އަޅުގަނޑު މިއަދު ކުރަންޖެހިފަ މަސައްކަތަކީ. އިނގޭތޯ، އަޅުގަނޑު އެންމެންނަށްވެސް އެބަ އިނގޭ އަގުތައް މިހިރީ އަތްފޯރާ ފަށަކުން ނޫންކަން. އިނގޭތޯ، އާއްމުން އެކަމުގެ ސަބަބުން ވަރަށް ބޮޑެތި ގެއްލުންތަކާ ކުރިމަތިލަމުން ދާންޖެހިފަ ވާކަން. އިނގޭތޯ، ވަޒީފާގެ ފުރުސަތުތަކެއް ނެތް އެކަށީގެންވާ ވަރަކަށް މިއަދު ޒުވާނުންނަށް ލިބިފައި. އިނގޭތޯ، ރާއްޖޭގެ ދަރަނީގެ ހާލަތު މިހިރީ ހަމަ ވަރަށް ދަށު ދަރަޖައެއްގަ. މި ރާއްޖޭގެ އިޤްތިޞާދު މިއޮތީ ވަރަށް ހަމަ ހާލު ދެރަކޮށް. އިނގޭތޯ، ހަމަ އެގޮތަށް ރާއްޖޭގެ އިޖްތިމާޢީ ހާލަތުވެސް މިއޮތީ ވަރަށް ހަމަ ދަށު ދަރަޖައެއްގަ. މަސްތުވާތަކެތީގެ މައްސަލައަކަށް އަދިވެސް ނެތް އަޅުގަނޑުމެންނަކަށް ހައްލެއް ހޯދިފައެއް. އިނގޭތޯ، އެހެންވެ މިކަހަލަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް އެބަހުއްޓޭ އަޅުގަނޑުމެންނަށް ކުރިމަތިލާ މިއަދު. އިނގޭތޯ، އެހެންވެ މިއަދު މީ ސިޔާސީ ކޯޅުންތަކުގަ ހަމަނުޖެހުން ހިންގަންވީ ވަގުތެއް ނޫނޭ. އަޅުގަނޑުމެންނަށް ގައުމެއް ކުރިއަށް ނޭރުވޭނެ އަޅުގަނޑުމެންގެ ތެރޭގަ އަމަން އަމާންކަން ގާއިމް ނުކޮށެއް. އިނގޭތޯ، އިޤްތިޞާދީ ގޮތުންނާ އިޖްތިމާޢީ ގޮތުން ގައުމު ތަރައްގީއެއް ނުކުރެވޭނެ ފުރަތަމަ އަމަން އަމާންކަން މިތަނަށް ނުގެނެސް. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެން ސިޔާސީ ތަފާތުވުންތައް ދޫކޮށްލާފަ، ގައުމުގަ އަމަން އަމާންކަމާ ސުލްހަ މަސަލަސްކަން ގާއިމް ކުރުމަށް ފަހުގަ، ދިވެހި ރައްޔިތުންނަށް ލާބަޔާ މަންފާ ހޯދާ ދިނުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން އަތުގުޅާލައިގެން މަސައްކަތް ކޮށްގެން ނޫނީ މިކަމެއް ނުވާނެ. ދެން ގާނޫނު އަސާސީއަށް ކުރީގެ ސަރުކާރުން ބޯ ނުލަނބާތީއޭ ތި ވިދާޅުވީ. އޭރުގަ ތިގޮތަށް ތިބޭފުޅުން މަސައްކަތް ކުރަން ބޭނުންފުޅު ނުވި. މި އަމަން އަމާންކަން އިސްކޮށް ގައުމު ތަރައްގީ ކުރަން. އެހެންތޯ؟ ނޫން ނޫން، ހަމަ އަޅުގަނޑުމެން އަބަދުވެސް އެ ހަމަ ބޭނުން ވަނީ އެގޮތަށް. އެކަމަކު ގައުމު ހަމަ ތަރައްގީއެއް ނުކުރާނެތޯ އެތަނެއްގަ ގާނޫނުގެ ބާރު ދަމަ ނޯންނަ ކަމުގަ ވަންޏާމު. އެއީ ކޮންމެ ގޮތެއްވިޔަސް ހަމަ ވިޔަފާރި ކުރިއެރުވޭނީ ހަމަ އެ އަދުލު އިންސާފުގެ ބާރޭ ދޭންޖެހޭ ފުރިހަމަ މިނިވަންކަން ދީގެން. ބޭރު އިންވެސްޓަރުން ނާންނާނެ މިތަނަކަށް މި އަނެއް ރައީސުލްޖުމްހޫރިއްޔާ އެ ދުވަހަކު ބޭނުންފުޅުވާހާ ގޮތަކަށް ގާނޫނުތައް މުގުރަމުން ވަޑައިގަންނަވާ ކަމުގަ ވާނަމަ. އިނގޭތޯ؟ އެހެންވީމަ ހަމަ ގާނޫނުގެ ބާރު ދެމެހެއްޓުމަކީ ވެސް ގައުމު ކުރިއެރުމަށްޓަކާ، ގައުމު ތަރައްގީ ކުރުމަށްޓަކާ މުހިއްމު ކަމެކޭ. އިނގޭތޯ؟ މިއަދު މިވަނީ ގާނޫނުގެ ބާރު ދެމެހެއްޓިފަ. ގާނޫނަށް ދޭންޖެހޭ ހުރުމަތް ގާއިމް ކުރެވިފަ. މި އަލަށް ހުވާކުރެވުނު ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެއްޖެ، އެމަނިކުފާނު މަސައްކަތް ކުރައްވާނީ ގާނޫނީ އިމުގެ ތެރޭގަ. އިނގޭތޯ؟ އެހެންވީމަ މިއަދު މިއޮތީ ގާނޫނުގެ ބާރު ދެމެހެއްޓިފައޭ. އެހެން މިއަދު ދެން އަޅުގަނޑުމެން ވީ މިތަނުގަ އަމަން އަމާންކަން ގާއިމް ކޮށް، ގައުމުގެ ކުރިއެރުމުގަ އެންމެން އަތުގުޅާލައިގެން މަސައްކަތް ކުރާށޭ.